ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชน คนดีเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุ เพื่อเผยแผ่พระพุทธศาสนา คลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวอีกหลายสถานี ตี้เกาะสัญญาณเชื่อมสัญญาณไปในขณะนี้ ขอบคุณสถานีต้นทาง ผู้อำนวยการเจ้าของสถานี ท่านอาจารย์พระมหานพดล สุวรรณเมธี เจ้าของผู้อำนวยการสถานีวิทยุของวัดบรรพตสถิตเฮา ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งมีทีมงานตี้คอยซัพพอร์ตดูแลสถานี เจ้าหน้าตี้สถานี น้องแอม พัชริยา ฟองจันตา ด็อกเตอร์ อาจารย์ประจำหลักสูตรรัฐศาสตร์ มหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง น้องนัท สถาพร สุธาคำ จิตอาสา ผู้เป๋นช่างเทคนิคของสถานี น้องดิว อนุพงษ์ ตาจินะ ก็เป๋นอีกหนึ่งคนตี้ดูแลสถานีในนามของช่างเทคนิคนะ ตี้จ้วยกั๋นผ่อกอยดูแลสถานีศรัทธา ลำพังครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า และอาตมาภาพเอง บ่ได้เฮียนด้านเทคนิค ด้านอย่างต่างๆ เหล่านี้มา ก็ต้องอาศัยลูกหลานตี้มีจิตใจ๋ดีงาม เป๋นจิตอาสาคอยจ้วยเหลือก๋านงานเนาะ ก็บ่ได้มีค่าจ้างรางวัลแต่ประก๋านใด เปิ้นทำงานด้วยจิตอาสานะ ตี้กล่าวนามมานั้นทั้งหมด แล้วก็สถานีตี้ปลายทางตี้ฮับสัญญาณไปตางปากทางเจริญ ก็มีน้องเจเจ ซึ่งก็เป๋นช่างเทคนิคนะ จิตอาสาอีกคนนึ่ง อยู่ประจ๋ำตี้วัดปากตางเจริญ คอยดูแลจ้วยเหลือท่านอาจ๋ารย์ ในก๋านเกาะสัญญาณเชื่อมสัญญาณไปออกอากาศตางพื้นที่ของเจียงใหม่นะ เจียงใหม่ เจียงใหม่ตี้เกาะสัญญาณไปหลายคลื่นหลายสถานีเหมือนกั๋นนะ ตี้ของแม่วางเรดิโอ ห้วยตองสักนะ แล้วก็วัดฝายหิน นี่ก็ออกอากาศพร้อมกั๋นกับตางลำปางทุกๆ วัน ขอกราบในเมตตาครูบาอาจ๋ารย์ผู้เกี่ยวข้อง ทุกคนทุกท่าน ศรัทธาปบปะกั๋นวันนี้วันจันทร์ตี้ 24 เดือนสิงหา ศักราชพระพุทธาได้ 2569 พระวัสสา ก็ใก้เข้ามาแล้วเนาะ ศรัทธาญาติโยม สำหรับงานตั้งธรรมหลวง โอ้ วันนี้ก็บ่ได้จัดก๋านเรื่องตั้งธรรมหลวง มัวแต่ดูแลเรื่องรับบริจาคจ้วยเหลือผู้ประสบภัยน้ำท่วม ศรัทธา เนาะ เอาละ ก่อนตี้จะอู้จ๋าหยังไป ก็ต้องปาศรัทธาญาติโยมไหว้พระสวดมนต์ก่อนกั๋นแล้วกั๋นเนาะ กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วะรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิระสา นะมามิ อ้าว ศรัทธาญาติโยม ก่อนตี้จะอู้จ๋าสาระธรรม สนทนากั๋นในวันนี้ และประชาสัมพันธ์บอกกล่าวข่าวสารงานบุญ ในช่วงระหว่างวันสองวันตี้ผ่านมา ตี้ศรัทธาญาติโยมได้นะ สนับสนุนจ้วยเหลือนะ ในก๋านจะนำสิ่งของไปจ้วยผู้ประสบภัยน้ำท่วมตี้จังหวัดน่าน ก่อนตี้อาตมาจะอู้จะจ๋าอะหยังต่อไป มีข้อสรุปตี้ศิลปินเปิ้นนำมาร้อยเรียง ประพันธ์ เป๋นทำนองนะ ทำนองซอปื๊นเมือง ในแบบฉบับจังหวัดน่าน เป๋นซอล่องน่านนะ น้ำท่วมหลวงเมืองน่าน ก็จะหื้อศรัทธาญาติโยมได้ฮับฟังก่อน เดี๋ยวก่อยอู้จ๋ากั๋นเน่อ ศรัทธาตังหลาย บทเพลงเป๋นซอล่องน่านเนาะ ตี้สรุปเหตุก๋ารณ์ตังหมดหื้อศรัทธาญาติโยม อี่ป้อได้ฟัง อี่ป้ออี่แม่ตังหลายได้ฟัง เข้าใจ๋เนาะว่า ต๋อนนี้ศรัทธาปี้น้องตางเมืองน่านของเฮา ประสบภัยพิบัติ โดยเฉพาะตี้อำเภอปัว อำเภอต้าวังผา เฮาได้ดูข่าวตั้งแต่วันตี้ 17 18 เนาะ 19 20 21 อย่างมา ศรัทธามีข่าวเกี่ยวกับเรื่องราวเหล่านี้อย่างต่อเนื่อง อาตมาคิดว่าคงบ่ต้องบรรยายหื้อศรัทธาญาติโยมได้ฟังหรอกว่าความเสียหายเป๋นอย่างใดพ่อง เฮาได้หันตั้งแต่วันแรกตี้น้ำทะลุทะปังปัดบ้านช่องห้องหอ หอเฮือนเรือนดาว รถรา นะ ของเครื่องใจ๊ไม้สอยของปี้น้องอำเภอปัว ปี้น้องอำเภอต้าวังผานะ หันแล้วก็กัดอกเนาะ สะเทือนใจ๋ ศรัทธาญาติโยม ถ้าใผบ่ฮู้ ใผบ่เกิดกับใผ ก็คนนั้นก็บ่ฮู้หรอกเนาะ ว่าความเสียหายอย่างนี้มันเกินตี้จะฮับได้เนาะ หันคุณย่าคุณยาย หันลูกหลาน ส่ำปี้ส่ำป้อไห้กระจองงอแงนะ บ่ได้พัก บ่ได้นอนอยู่ตี้บ้านตั๋วเก่า ลูกเด็กเล็กแดง สัตว์เลี้ยง ทุกอย่างศรัทธาประสบความลำบากยากแค้นหมดนะ ตี้อยู่ตี้กิ๋น ตี้หลับตี้นอน ลอยไปต๋ามน้ำหมด ต๋ามน้ำหมดเสี้ยงหมดสอย ศรัทธาญาติโยม สิ่งเหล่านี้เฮาได้ฮู้ได้หันมันก็สะเทือนใจ๋นะ ศรัทธา อาตมาภาพหันภาพนี้นะ เปิดผ่อในภาพข่าว เปิดผ่อได้บ่เมิน ศรัทธา ผ่อได้ฮู้ข่าว พยายามจะบ่ดูรายละเอียดต่างๆ มากนักนะ บางเตื้อหันภาพถ่ายงัวควายต๋ายก๋องกั๋นเนี่ย เฮาหันก็หลับต๋าเหียนะ หันภาพตี้เปิ้นลงว่าคนต๋ายสี่คนห้าคน บ่อยากจะผ่อ เพราะผ่อแล้วอย่างตี้ว่านะมันกัดอก ทีนี้ศรัทธาญาติโยม เมื่อเหตุการณ์อย่างนี้มันเกิดขึ้นในบ้านในเมืองของเฮา โดยเฉพาะชาวพุทธชาวไทย คนเหนือคนเมืองของเฮาบ่เกยทอดทิ้งกั๋น เชื้อสายผูกเผ่าพันธุ์มันผูกพันกั๋นเนาะ บ้านปี้เมืองน้องอยู่ตวยกั๋นมาถ้อยทีถ้อยอาศัยกั๋นมาตลอดเกย ก็ฮู้จักมักคุ้นกั๋นก็มี เถิงบ่ฮู้จักกั๋น แต่เฮาก็เป๋นสายเลือดคนเหนือตวยกั๋น ได้ฮู้ได้หันแล้วมันก็ทำใจ๋บ่ได้ทนบ่ได้ ก็อยากจะไปจ้วยเปิ้นตั้งแต่วันแรกศรัทธา แต่ก็มีข้อจ๋ำกัดอยู่ว่าวันแรกนั้นเฮาไปจะเยียะหยังได้นะ เฮือเฮาก็บ่มี อุปกรณ์ต่างๆ เครื่องไม้เครื่องมือก็บ่มี แล้วบ่ได้มีประสบการณ์ในก๋านกู้ภัยในก๋านจ้วยเหลือแบบนั้น ก็มีอย่างเดียวรอน้ำลดแล้วก็เข้าพื้นตี้ไปจ้วยส่งข้าวส่งน้ำดูแล กึ๊ดมาตั้งแต่วันแรก แต่ว่าสถานการณ์เนาะศรัทธา อาตมาก็กึ๊ดว่า เอ๊ะ จะใดดีนะ จะประกาศบอกศรัทธาญาติโยมหื้อฮ่ายหื้อฮอมกั๋น ก็กั๋วว่าศรัทธาบางส่วนนะ ก็เกยได้ขอจ้วยเหลือกิจกรรมมาโดยตลอด กั๋วเปิ้นจะเดือดร้อน ก็รอฟังจากครูบาอาจ๋ารย์ตี้อยู่สูงขึ้นไปเนาะ ของคลื่นสีขาว ก็พอดีได้รับแจ้งอู้จ๋ากั๋นในกลุ่มในหยังมาว่า ต๋อนนี้สถานการณ์ตางเมืองน่าน ใผตี้สามารถเข้าไปจ้วยได้ ลงพื้นตี้ก่อน ก็ลงพื้นตี้ไปจ้วยเหลือก่อน ส่วนคณะใหญ่ของคลื่นสีขาวจะนัดหมายรวมข้าวรวมของกั๋นอีกทีนึ่ง จะเดินทางอาจจะจ๊าสักหน่อย แต่ว่าจะไปกั๋นเป๋นคณะเป๋นกลุ่มใหญ่ อาตมาก็เลยกึ๊ดว่าถ้าอั้นนะ อาตมาซึ่งก็มีความคล่องตั๋วกว่าครูบาอาจ๋ารย์หลายๆ รูปในด้านของก๋านเดินต้าเดินตาง มีคนขับรถเป๋นจิตอาสาตี้อยู่ตวยอาตมานี่นะ คอยเป๋นแรงเป๋นก๋ำลังหื้อ ก็สามารถเดินทางได้ สามารถรวบรวมข้าวของต่างๆ ได้ในพื้นที่นะ ก็เลยได้ประชาสัมพันธ์ไปเมื่อ 2 วันก่อน ก็ปรากฏว่าศรัทธาญาติโยมตี้ได้ฟังรายการคลื่นสีขาวตี้ออกอากาศ ณ วัดบรรพตสถิตของจังหวัดลำปางเฮานี่ พอเปิ้นได้ยินว่าอาตมาภาพจะไปจ้วยน้ำท่วม เปิ้นก็ว่าอาจ๋ารย์จะไปบ่ได้ จะมาเอาของบ่ได้ โดยเฉพาะตี้บ้านฟ่อน ชุมชนบ้านฟ่อนเนาะ โดยน้องสมจิต อินทวิจิตร ได้ประสานงานกับประธานชุมชน หลวงป้อเจ้าอาวาสวัดบ้านฟ่อน และก็ประธานสตรี กลุ่มสตรีของบ้านฟ่อน เปิ้นก็มีก๋านประชาสัมพันธ์เสียงต๋ามสาย ได้รวบรวมเข้าของกั๋นเมื่อตะวา ตั้งแต่ 10 นาฬิกาเป๋นต้นมาจ๋นเถิงต๋อนค่ำต๋อนแลง เมื่อของเรียบร้อยแล้ว เปิ้นก็หื้ออาตมาไปฮับเอาตี้วัดบ้านพ่อน เวลาประมาณ 3 โมงเย็น ซึ่งก็ได้ของมาสามสี่ลำรถนะศรัทธา สี่ลำรถเนาะ เต๋มๆ ตึงน้ำดื่ม ตึงข้าวสาร ตึงเสื้อผ้า ซึ่งวันนี้ก็ได้ไปฮับมาอีกหลายหมู่บ้านเนาะ วันนี้ไปบ้านน้ำโจ้ป่าจ้ำ ไปบ้านกล้วยม่วงนะ บ้านแม่บัวคำ วงสายกล้วยม่วง แล้วก็มาบ้านแม่ย่าสุขคำ ป่าแลวแพะดอนตัน แล้วก็มาบ้านของโยมสุริพร หรือว่าป้าป๋งนะ ตี้บ้านศรีหมวดเก๊า บ้านแม่บัวเย็น ศรีหมวดเก๊านะ ไปตี้บ้านแม่จันเพ็ญ อินตะวัง บ้านผาลาด อำเภอแม่เมาะนะ แล้วก็ไปตี้วัดกาดเมฆ ในเมตตาของหลวงป้อเจ้าอาวาส เปิ้นได้บริจาคของมาอีกส่วนนึ่งก็ได้หลายอยู่นะศรัทธา วันนี้ก็เลยได้เอามานะ แพ็คนะ เอาขึ้นรถ ต๋อนนี้เอาขึ้นไปแล้วสองคันเต๋มๆ ไปละ แล้วก็รถอีกคันนึ่งจะเดินทางมาเถิงต๋อนเจ๊าตี 4 นะ ก็จะได้แพ็คของส่งไป พรุ่งนี้ก็จะเดินทาง แล้วก็จะมีคณะติดต๋ามกั๋นไป รถปิกอัพบรรทุกของอยู่สามคัน แล้วรถตู้อีกหนึ่งคัน รถส่วนตั๋วจะเป๋นรถเก๋งอีกประมาณหนึ่งคัน จะเดินตางตวยกั๋นเพื่อจะไปเอาสิ่งของอุปโภคบริโภคเหล่านี้ไปมอบหื้อตางศูนย์บรรเทาภัยพิบัติจากน้ำท่วมตี้อำเภอปัวและอำเภอต้าวังผาต่อไปศรัทธา ต้องขอขอบคุณศรัทธาทุกคนทุกท่านตี้ได้ฮ่ายฮอมมา เอาของมาหื้อตี้วัดบรรพตนี้เองก็มีหลายคนหลายท่าน หื้อไปฮับตี้บ้านก็มี แล้วก็ตี้โอนปัจจัยมาจากหลายตี้หลายแห่งก็มีเนาะ วันนี้ขออนุญาตประชาสัมพันธ์บอกอ่าน คงจะอ่านเร็วหน้อยเนาะ เพราะว่ารายจื้อมันมีเยอะเนาะศรัทธา แล้วก็ถ้าจะตกหล่นตี้ใผอย่างใด ศรัทธาญาติโยมก็จะไปถือไปตื้อนะ ตกหล่นไปแล้ว แล้วถ้าอย่างใดถ้าจะโทรมาบอกก็โทรมาได้เนาะ แต่ว่าบางคนบางท่านได้อ่านไปแล้ว ประกาศไปแต่เจ๊ารอบนึ่ง ตี้อาตมาจัดรายก๋านแต่เจ๊าก็ถือว่าตี้ประกาศไปแล้ว ถ้าได้ยินแต่เจ๊าก็จบข่าวต่ออั้นก่อนเนาะ ความสำคัญก็คือเฮาได้จ้วยกั๋นแล้วนะ ตี้อาตมาเอามาบอกอีกครั้งนึ่งก็เป๋นก๋านทบทวน บอกหื้อคนตังหลายได้ร่วมอนุโมทนาตวย อี่ป้ออี่แม่ตังหลาย วันนี้นะ ได้ฮับก๋านแจ้งจากแม่เหรียญทาตายุมา อี่แม่โอนปัจจัยมาหื้อ 300 ซึ่งโอนเข้ามาเรียบร้อยแล้วเนาะ จ้วยเหลือผู้ประสบภัย แม่จันทร์ฟอง มโนวัง บ้านแลงแหม 100 แม่เพ็ญศรี จินดาพันธ์นะ จินดาพันธ์ 100 แม่เพ็ญกาฟัง 100 แม่ติ๊บกาฟัง 100 แม่แก้วมูลปัญญาเครือ 50 แม่สวิงมหามิตร ศรีดอนชัย 500 บาท แม่ครูทานทิพย์ชัยมณีนะ 500 บาท แล้วก็โยมแม่เปิ้นเป๋นสะพานบุญ ตะกี้แจ้งมาว่ามีคนตี้เปิ้นฮ่ายฮอมเพิ่มเติมมาแหมเนาะ แม่เรือนมูล ชัยน้อยนะ บ้านดอนปิน แม่วาง ฝากตี้แม่ครูมาแหม 300 แม่ครูทานทิพย์ชัยมณี แม่วางเนาะ ร้านข้าวสารทรัพย์อนันต์เจียงใหม่ สันกำแปงเจียงใหม่ 1,500 บาท แม่คำสุขริน โยมคำสุขรินฟอง 100 บาท โยมป้อนรงค์ โยมแม่คำพร เพชรพา น้ำ 12 แพ็คนะ แล้วก็ปัจจัยจ้วยน้ำท่วม 200 จ้วยก๋วยเตี๋ยว 200 แล้วก็ทำบุญปี๋ขาน 100 ทำบุญปี๋มะเร็ง ทำหลวง 100 แม่โสภาพันธ์วงศ์คำเครือ บ้านน้ำโจ้ 200 แม่บัวคำปัญญามูล บ้านศาลา หมู่ 11 ตำบลยุวา สันป่าตอง 200 แม่มีชัยพิญโญภาส 200 แม่สุขคำปะแลว ผ้าถุงสี่ผืน แม่สาย ป้อสาย ผ้าถุงสามผืน คุณโยมกนกพิชชัยนา พร้อมตี้ญาติธรรมบ้านห้วยงูใน รวมกั๋นมา 6,150 แล้วก็มีเสริมเข้ามาแหม 6,150 นี้นะ เป๋นเจ้าภาพทำบุญเตศน์มหาชาติ 1,500 บาท ค่าน้ำมันรถ 1,000 บาท ร่วมบุญประสบภัยน้ำท่วม 3,650 บาท มีรายนามของคุณโยมกนกพิชชัยนาฮอมมา 2,000 คุณสมชาย คุณเกษรินทร์สุภาพ พร้อมครอบครัว ร่วมบุญมา ตึงเทศน์ตึงน้ำท่วม 2,000 บาท คุณจันทิพย์นะ อินตะปัญญา เตศน์ 100 บาท น้ำท่วม 100 บาท แม่เสา นามบุญ กัณฑ์เตศน์ 100 น้ำท่วม 100 แม่บัวลอย ชัยนา กัณฑ์เตศน์ 50 น้ำท่วม 50 เกวลิน ชัยนา เตศน์ 100 น้ำท่วม 100 คุณสิริพร คุณธัญญธร เหมวัตกิจ เทศน์ 200 แล้วก็น้ำท่วม 300 แม่อำไพ ชัยนา เทศน์ 50 น้ำท่วม 50 แม่บุญปั๋น ตาเหียง เทศน์ 50 น้ำท่วม 100 แม่สุนี สุรินทร์ เตศน์ 50 จ้วยน้ำท่วม 100 แม่กัลยา ดวงต๋า เตศน์ 100 จ้วยน้ำท่วม 200 คุณพวงเพชร คำฟู กัณฑ์เตศน์ 100 จ้วยเหลือน้ำท่วม 100 แม่จันทร์เพ็ญ อินตะวัง มีน้ำมีข้าว 10 ถุง แล้วก็ผ้าถุง ยาอีกเนาะ นม แล้วก็ยานะ แล้วก็จ้วยเหลือก้าน้ำมัน 200 นะ ถวายจ้วยน้ำท่วมแหม 200 นะ แม่แสงเดือน โยมแหวงแสงเดือน วงงาม 200 แม่สมบูรณ์ วงแสน 100 แม่เทียนแก้ว หนองยาง 100 นางสาวปริศนา แก้วแพทย์ 100 แม่นวล ยอดคำปัน 100 ป้อบุญธรรม สังคำฟั่น 500 แม่บานเย็น จันทวงศ์ 200 แม่นิตยา จินดาปลูก 200 แม่กำสุขทิพย์ประทา 100 แม่บัวลอย สายเขียว 100 แม่ทองสุข แลกันทะ 100 แม่ทองทัพ ดวงเพราะนะ ร่วมบุญมา 200 แม่ครูธัญญา ทองอิ่ม 300 โยมประนอม หน้าใหญ่ 200 แม่จันเพ็ง สายเขียว สายเปียว สายเบียวกะ สายเขียวกะ แม่จันเพ็งนี่จดอย่างใดนี่ 360 นะ สายนี้นะ แล้วก็คุณหมอกัลยาณี พร้อมครอบครัว 1,500 บาท แม่แก้ว โทนาบุตร 100 บาท แม่คำแปง สะคำ 40 บาท แม่คิม ศีลแก้ว บ้านฟ้อน 100 บาท ปี้ยูเคน 50 บาท ยายอุไร อภิธัญญากรนะ ร่วมบุญโฮงทาน 50 แล้วก็น้ำท่วม 100 แม่คำปัน มูลเมือง 100 แม่จันทร์ฟอง ฟูชื่น มาม่าสองแพ็ค น้ำสองแพ็ค ตังค์แหม 60 บาท แม่จันทร์สายเปี้ยนะ บ้านฟ้อน 100 บาท แม่ฟองจันทร์ บ้านฟ้อน 100 บาท กลุ่มสตรีชุมชนบ้านฟ้อน 1,000 บาท แล้วก็ข้าวของแหมหลายรายก๋านเนาะ ตึงน้ำดื่ม ตึงข้าว แล้วก็เสื้อผ้า หนึ่งลำรถปิกอัพนะ ตี้บ้านของประธานกลุ่มสตรีบ้านฟ้อน แม่บัวไข กิ่งก้ำ บันตา 50 บาท แม่คำผาน กองแก้ว 100 บาท แม่จันทร์สม เซนทองหลาน 100 บาท แม่ย่าเรียบ วังสมบัติ 100 บาท ป้อณรงค์ แม่ปราณี เขื่อนสุวงศ์ 100 บาท แม่ย่าเล็ก ปวลี อินสุวรรณนะ ส่วนตั๋ว 300 บาท แล้วก็ถวายจ้วยน้ำท่วม 500 บาท ป้าศรีวรรณ ทิตะเกสร ตากข้าวน้อย ป้านายเดชะนะ 120 บาท แม่ครูปานี แม่ครูศรีหาคำ แม่ครูสุนันท์ ตุ้ยแต้มวงศ์ 200 บาท นายสัมพันธ์ นายสมพันธ์ นางสมวรรณ ชุมแสง ตากข้าวน้อย 100 บาท แม่บุญเทียม ใจแก้ว ตากข้าวน้อย 100 บาท ป้อป๋า อินทรวิจิตร บ้านฟ้อน 200 บาท แม่สุภา อินทรี บ้านฟ้อน 100 บาท แม่สมพร ดวงรัตน์ บ้านตากข้าวน้อยนะ บ้านศรีบุญเรือง 500 บาท แม่ดี ตุ้ยแต้มวงศ์ 100 บาท แม่ครูยา บ้านฟ้อน แม่ครูยุนะ แม่ครูยุ บ้านฟ้อน 100 บาท นายอินสอน นางรัญจวน บุญนำมา พร้อมครอบครัว 100 แม่ผ่องศรี ทิยาสืบ 100 บาท ป้อวิชัย แม่ไผ่แก้ว เทพนำวงศ์ 100 บาท นางเยาวลักษณ์ ฟองมณี ส่วนตั๋ว 100 ร่วมบุญมาน้ำท่วม 100 นายผล วงศ์มณีวรรณ น้ำสามแพ็ค มาม่าหนึ่งกล่อง แล้วก็จุฑาทิพย์ ห่อทิวงศ์เนาะ นางพิสมัย บุญมาสืบ บ้านป่าจ้ำนะ น้ำ 10 แพ็ค แม่อำพันธ์ แม่อำพันธ์ เครืออุด น้ำท่วมสามแพ็ค จ้วยเหลือน้ำท่วม จ้วยเหลือน้ำท่วมเนาะ น้ำสามแพ็ค และปัจจัย 100 บาท ป้อหมู แม่สุธิดา สารสนะ น้ำโท้ง 200 บาท แม่ชุม เครือแก้ว น้ำโจ้ 60 บาท แม่จินดา สายสุภา 100 บาท แม่เบาะ วงศ์ปันติ 100 บาท คุณมยุรา มยุรา อภิธนวัฒนศิริ 200 บาท นายวิชัย นางจันทร์เพ็ญ วงใจคำ น้ำสองแพ็ค แล้วก็ปัจจัย 200 แม่จันดี เครือเกี้ยว 200 บาท สมควร ใจน้อย 100 บาท แม่สันทัด อินตะขัน อันนี้อายุ 79 เนาะ อยู่ตี้บ้านกล้วยม่วงนะ ถวายมา 100 บาท แม่แสงวัน ฟั่นจักสาย 100 บาท แม่คำมูล ชัยน้อย บ้านดอนปิน แม่วางนะ ตี้สายแม่ครูทานทิพย์ ชัยมณี ตะกี้เนาะ 300 บาท แม่บัวพัด คำอินตาเทศ 100 บาท แล้วก็น้ำท่วม 100 บาท คุณเสาคำ ยศอ้ายเตศ 100 บาท แล้วก็น้ำท่วม 100 บาท แม่โสภา หิมเวชนะ และ 50 บาท แม่อมรรัตน์ จุมเกตนะ 50 บาท อันนี้สายเพิ่มเติมมาจากคุณโยมกนกพิชชัยนา แล้วก็มีตังสายเมืองฝางของสายโยมแม่จงดี เชื้อกันทาอีกเนาะ ศรัทธา แม่จงดี เชื้อกันทา เดี๋ยวก่อนตี้จะไปแม่จงดี เชื้อกันทา ขออนุญาตดูของโยมน้องสมจิต อินทวิจิตร เพิ่มเติมมา แม่จุ่ม แก้วชมพู บ้านกล้วยม่วง ร่วมบุญน้ำท่วม 100 บาทนะ แล้วก็แม่จุ่ม แก้วชมพู บ้านกล้วยม่วง อ้าว สองอันกะ ส่งมาสองอัน ป้อสมศักดิ์ แม่พลอย มูลเมือง บ้านฟ้อน ร่วมทำบุญน้ำท่วม 100 บาท ป้อเต้า ย่าเมือง ร่วมบุญตี้ไปปางปอย 300 เนาะ ร่วมบุญแม่ย่าแป๋วนะ พร้อมลูกหลาน ป้อเมือง แม่ย่าเมือง ร่วมบุญน้ำท่วมไปน่าน 200 บาทนะ อันนี้เปิ้นเขียนมาอ่านต๋ามนี้ นางขวัญชัย มูลเมือง ปีกุล ตานธรรมหลวง 200 บ้านฟ้อน นางสาววราพร มูลเมือง ตานธรรมหลวง ปีระกา 200 บาท โรงทานส้มต๋ำนะ 100 บาท น้ำเปล่า 10 แพ็ค แล้วก็ปัจจัยแหม 200 บาท แม่พลอย ป้อสมศักดิ์ มูลเมือง บ้านฟ้อน ร่วมบุญตานธรรมหลวง ปี๋ชวด 200 บาท แม่ทองเพลียเนาะ ทองเพลีย ลาเหล่าเนาะ ป้อบุญชู ป้อบุญครูกะ สุข ลาเหล่า ข้าวหนึ่งกระสอบ แม่สาย บ้านพ่อน ข้าวสองถุง ปี้กระถิน ผ้าสองถุง ปี้กระถิน เตชะสายนะ ผ้าหนึ่งกล่อง แม่บุญรวย การะการ พร้อมครอบครัว มาม่าสี่แพ็ค น้ำดื่มสามแพ็ค ป้ามาลัย กิ่งมาลา บ้านฟ้อน ร่วมทำบุญน้ำเปล่า 10 แพ็ค ผ้าเสื้อเก้าถุง ถุงเท้า ผ้าเสื้อหนึ่งถุง ต๋ามนี้เนาะ ตะกี้แม่จงดีนะ ขออนุญาตดูแม่จงดีครับ อันนี้แล้วหรือยัง ป้อเต้าย่าเมืองแล้วละเนาะ สมจิตนี่จบแล้วเนาะ จบแล้ว โยมแม่จงดี เชื้อกันทา แม่จงดี แม่จงดีนี่เปิ้นส่งมาแต่เจ๊าแล้วนะ จงดี แม่จงดี ดูกำเน่อ แม่จงดี จงดี เจริญพร แม่ อันของคุณยายศรีไว้ ปี๋ขานนั้น 500 อ๋อ เจ้าแม่ อันนี้บ่ได้อ่านกำเตื้อเน่อแม่ อันนี้อ่านกาอันหยังก่อ น้ำท่วมแม่ อ๋อ อันนั้นไว้ก่อน จ้า สาธุจ้า จ้า วันนี้ขออนุญาตอ่านเฉพาะน้ำท่วมเน่อ ศรัทธาญาติโยม เพราะว่าถ้าอ่านอันนั้นมันจะงงกั๋นเนาะ ตึงน้ำท่วมแล้วก็ไอ้หยังก่อ ตานธรรมหลวงนะ มันจะสูนกั๋น อ้าว ของแม่จงดี เอาของเปิ้นไปไว้ไหนนี่ แม่จงดี เชื้อกันทา จ๋ำไปอยู่อันโทรศัพท์แหมเครื่องแหมเมาะเน่อ อยู่โทรศัพท์เครื่องตี้ไลฟ์สดอยู่เนี่ย โยมแม่จงดีบ่ได้เขียนของเปิ้นออกมากำเตื้อนะ โยมแม่จงดี ปิดโทรศัพท์เครื่องนั้นก่อนบ่ ไลฟ์สดอยู่นั่นน่ะ หลายลุเนาะ สมชาตินี่ก็ได้ แม่จงดี เชื้อกันทา แม่จงดี ส่งมาลายอื่นจิมลอแม่ แม่จงดี เชื้อกันทา มีหลายเปิ้นอยู่เนาะ แม่จงดี จงดี จงดี แม่จงดี เชื้อกันทา จงดี ในนี่เชื้อกันทา เปิ้นบ่ได้ส่งมาตรงจุดตี้อื่นเนาะ อ่ะ ของแม่จงดีอีกส่วนนึ่งนะศรัทธา อาตมาก่อยไปประกาศวันอื่นเอาเน่อแม่เน่อ เนื่องจากว่าลายตี้อาตมาอ่านได้นี้มันบ่อยู่ในนี้ แต่มันอยู่ในเครื่องแหมเครื่องนึ่งเนาะ แต่ว่าแม่จงดีนี้ในสายบุญของเปิ้นก็ได้รวบรวมกั๋นมา ฮอมมาหลายสตางค์อยู่เน่อ เอาไว้เดี๋ยวเครื่องนั้นมันก็ นี่แม่จงดีอยู่ในนี้ แต่ว่าบ่มีเนาะ เออ เอาแม่จงดีโทรเอา เอาละศรัทธาญาติโยม ประสานแม่จงดีกำเน่อ นี่ก็เป๋นจื้อเสียงเรียงนาม โยมแม่ เจ้า โยมแม่ ว่าไงเจ้า ส่งรายก๋านของแม่เข้าไลน์นี่กำ โอ้ ไปส่งหื้อแล้วลูก ส่งหื้อไลน์ตั๋วนั้น เฮาเอาเครื่องโทรศัพท์ไลฟ์สดอยู่ แม่ส่งเข้าไลน์นี่หื้อเฮากำเน่อ ส่งเข้าเครื่องไหนตี้นั้น ตี้เจ้าส่ง ตี้ต้านส่งเบอร์อันนั้น ใช่ กะส่งอันไปอะหยังวะ ธนาคารหื้อแม่กะ ใจ้ละ ถูกต้อง ส่งเข้าแม่ ตั๋วนั้นกะ ใจ้ อีแม่ส่ง เอ้ย ส่งตี้เฮาโทรเดี๋ยวเนี่ย แม่ส่งมาใส่เบอร์นี่กำ เดี๋ยวเฮาโทรไลน์หาแม่ แม่ส่งเข้าเครื่องนี้นะ สาธุเจ้าแม่ สาธุค่ะ แม่จงดีเชื้อกันทา อันนี้สายบุญจากเมืองฝาง อีแม่ก็รวบรวมหื้อได้หลายปัจจัยหลายสตางค์อยู่ศรัทธาเนาะ บ่อยากจะหื้อตกหล่นเปิ้นนะ เออ ประกาศคนอื่นแล้ว ตัดของโยมแม่นี่เปิ้นรวบรวม หลายๆ คนได้ประกาศหื้อเปิ้นเนาะ อ่ะ ตังเวียงป่าเป้าเน่อ ศรัทธาญาติโยมปี้น้องตังเวียงป่าเป้านี่ก็ผ่านตี้หลวงปู่พระครูปฏิภาณธรรมทินก็ได้ แต่เจ๊านี้โยมป้อบุญธรรมสังคำฟั่นเนาะ แม่รัตนาสังคำฟั่นได้ผ่านมาตี้อาตมานี่ 500 บาทนะ ท่านอื่นๆ อย่างใดก็ไปตี้หลวงปู่ปุ้นก็ได้เน่อ สมจิตว่ายังไง ตี้ของป้อเจ้าแม่ย่าเมืองแหม 500 ก้าน้ำก้าไฟแล้วก้ารถเจ้า โอ้ ดีมากเนาะ สาธุ น้องได้ส่งย้ายให้กับมันนัก เออ เจ้า มันเป๋นหยัง ได้บอก แล้วของน้อง 100 น้ำท่วม เออ ดีแล้ว ดีแล้ว ก้อนหนึ่ง เจ้า สาธุเน่อ แล้วก็ครัวนี่จะเอาใส่รถตู้ไปบ่เสี้ยงแน่นอน เออ เอาก็คนบ่ขึ้นนัก แต่ก็ใส่มาก่อน เพราะว่าเอามาลงตี้วัดนี่ก่ะ เปิ้นตึงจ้างใส่ละ เจ้า หันแล้วผ่อหลอมต๋า รถตู้ใส่ได้อยู่ตังหลัง โอ้ มันเพียงมันหันละ ตี้ไปลากมาหันล่ำนึ่งอะเจ้า เจ้า โอเคเนาะ เต๊อะอะละก็เอาไปวันหลังเจ้า ได้ ได้ เจ้า สาธุค่ะ ศรัทธา นี่ก็เป๋นสายบุญเนาะ จากตางบ้านฟ้อนตี้คอยดูแลหื้อ นี่ก็เป๋นส่วนนึ่งนะ ของทีมงานตี้คอยจ้วยเหลืออยู่เบื้องหลัง ลำพังอาตมาคนเดียวเนาะ กึ๊ดได้แต่ทำคนเดียวบ่ได้ ก็ได้อาศัยตี้จิตอาสาร่วมด้วยจ้วยกั๋นเนาะ โยมเบิ้ม ตี้จ้วยเหลือดูแลอยู่ตรงนี้ ขับรถขับหยังหื้อปอ แล้วก็ไปดูแลของ ไปวิ่งเอาของ วันนี้ก็หลายรอบนะ โยมเบิ้มวิ่งไปเอา แล้วก็โยมตาปิ๋ว ป้อตาปิ๋ว ป้าแก้ว แล้วก็โยมน้องติ๊ก โยมป้าจั๋น โยมน้องสุขเนี่ย อันนี้ก็เป๋นทีมงาน เวลามีกิจกรรมอย่างอี้ ตังหมดตี้กล่าวมานี้จะสแตนด์บายจ้วยตลอด วันนี้ก็คอยคัดของคัดแยกใส่ถุงเนาะ ของตี้เปิ้นบริจาคมา บางเตื้อใส่ถุงดำพ่อง ถุงกระสอบพ่อง อาตมาก็ต้องเอามาจัดเป๋นถุงพลาสติกใสตี้มันเหนียวน้อยศรัทธา มันเวลาเปิ้นยกเปิ้นเอาไปนี่มันจะได้บ่ฉีกขาดนะ ก็เอามาเตรียมแหมก็ได้หมู่นี้แหละนะ มาจ้วยกั๋น ขนขึ้นรถ ขนลงรถ ตั้งแต่วางมาแล้ว วันนี้ก็จ้วยกั๋นคัด ได้พับได้หยัง อันใดตี้ดีๆ เนาะ ก็คัดไปก่อน ส่วนตี้ยังบ่โอเคเตื้อก็จะเก็บไว้ก่อน แล้วก็เอาไปทีหลังเที่ยวต่อไป นี่ก็ได้ก๋ำลังนะ ก๋ำลังคนจ้วยนะ จิตอาสาตี้คอยจ้วยอยู่เบื้องหลังนะ ก๋านทำงานของอาตมา ถ้าบ่มีคนตี้มีจิตอาสาแบบนี้ ทุกอย่างศรัทธา บ่มีใผสามารถทำเพียงลำพังคนเดียวเฮาได้ พรุ่งนี้ก็จะตวยกั๋นไปจ้วยอันบริจาค ไปจ้วยนำไปส่งในพื้นที่ จะได้ไปฮู้ไปหันตวยกั๋นเนาะ แล้วถ้ามีหยังก็จะได้จ้วยระดมก๋ำลังไปจ้วยเหลือเปิ้นต่อไป ต๋อนนี้เนาะ ทราบ ได้ตั้งใจ๋ว่าจะนำของนี้ไปส่งหื้ออีกสองรอบศรัทธา รอบต่อจากนี้ก็จะเป๋นรอบของวันตี้ 1 ตี้ 2 จะเก็บของรวบรวมของวัน อาทิตย์ตี้ 30 31 2 วัน แล้วก็วันตี้ 1 หรือตี้ 2 นี่จะเดินทางไป ไปก็จะไปสำรวจ พรุ่งนี้จะไปสำรวจพื้นที่ตวยว่าพื้นที่ใดตี้เปิ้นต้องก๋านความจ้วยเหลือนัก อาจจะเข้าไปในพื้นที่ตำบลลึกเข้าไปเนาะ ตี้สามารถเข้าไปได้ก็จะเข้าไปในพื้นที่ แล้วก็วันตี้ 5 จะไปพร้อมกับคณะของท่านอาจารย์สาธิต ธีระปัญโญ จะนำความจ้วยเหลือไปตี้ศูนย์จ้วยเหลือผู้ประสบภัยน้ำท่วมอำเภอสันติสุข ตี้วัดบงโป่งคำของหลวงป้อพระครูสุจินต์ นันทกิจ ตี้จัดรายก๋านโดยอาตมาภาพทุกวันอังคารนะศรัทธา วันอังคารตี้ 1 ของเดือนเนี่ย หลวงป้อจะจัดรายก๋านตวยนะ จะไปหาเปิ้นตี้ปุ้นเลยเนาะ ตี้วัดโป่งคำ อำเภอสันติสุข จังหวัดน่าน วันนี้คงจะบ่ได้โทรแล้วนะศรัทธา มีน้ำใจ๋สู่จังหวัดน่าน ผู้ประสบภัยน้ำท่วมนะ สายเมืองฝาง แม่จงดี เชื้อกันทา 1,000 บาท แม่รำจวน อินแก้ว 200 บาท รวมสองเจ้านี้ 1,200 บาท แม่คำน้อย สุกัญญา 100 บาท แม่โป่ง บุญอุดนะ 500 บาท แม่จ้อย เมืองใจ๋ 100 บาท แม่นินทิรา ยอดคำ 200 บาท แม่นิพา มูลเทียน 100 บาท แม่แดง กำแก้ว 100 บาท แม่กำนัน บุญเรือง ชัยเงิน 200 บาท รวมรอบนี้ปิดตี้แม่กำนัน บุญเรืองนะ รอบตี้สอง น้ำใจ๋สู่เมืองน่าน แม่อำพันธ์ อินทวงศ์ 100 บาท แม่อ่าม กรดคำ 100 บาท นางสาวเอมิกา กรดคำ 100 บาท นางสาวสิดาพร กาวิน 100 บาท รอบสอง ยอดช่วยเหลือน้ำท่วม 400 บาทนะ อันนี้ก็ เป็นสายของโยมแม่จงดี เชื้อกันทาเนาะ ทั้งหมด 2,900 บาทนะ ตี้สายของโยมแม่ก็จะมาเรื่อยๆ อยู่ เพราะว่าจะไปแหมวันตี้ 5 นะ ก็โยมแม่จงดี เชื้อกันทา จะเป๋นสะพานบุญหื้อตังเมืองฝาง แม่แวว เพ่งขุนทด แหม 100 บาท รวมเป๋น 500 ใหม่เนาะ รอบสองนี้ ขออนุโมทนาขอบคุณแม่จงดี เชื้อกันทาเนอะ แล้วก็ตังศรัทธาญาติโยมตี้ไหนก็แล้วแต่ ถ้าอยากจะร่วมด้วยช่วยกั๋นวันพรุ่งนี้ ถ้าตันเนาะ ก็ประมาณเวลาประมาณ 9 นาฬิกา 9 นาฬิกา 10 นาฬิกา ไปเถิงปู๊นก็จะเช็คยอดตี้ศรัทธาร่วมด้วยช่วยกั๋นช่วยเหลือมานะ นำปัจจัยซื้อข้าวซื้อของเพิ่มนะ ข้าวแล้วก็มาม่าปลากระป๋องจะไปซื้อตี้เมืองน่านเพิ่ม แล้วก็จะเอาไปมอบหื้อศูนย์ประสานงานศูนย์บรรเทาภัยพิบัติน้ำท่วมประจ๋ำอำเภอปัว แล้วก็อำเภอต้าวังผานะ ศรัทธาญาติโยมก็ติดต๋าม พรุ่งนี้ถ้ามีโอกาสมีเวลาก็จะได้ไลฟ์สดส่งมาหื้อศรัทธาได้ติดต๋ามตวย แล้วก็วันพรุ่งนี้ช่วงของ 2 ทุ่มเถิง 4 ทุ่ม บางทีอาตมาอาจจะกลับมาบ่ตัน กลับมาบ่เถิง ก็จะมอบหื้อท่านอาจารย์เสน่ห์กาหลง ได้เข้ารายก๋าน ได้จัดรายก๋านแตนวันพรุ่งนี้เนาะ ถ้ากลับมาบ่ตัน เถิงวัด 3 ทุ่มนะ ก็จะหื้อท่านเสน่ห์กาหลงต่อไปเลยในวันพรุ่งนี้ เอาละกะ วันนี้บ่มีใผได้โทรเข้ามาเนาะ แต่ว่าสามารถโทรมาหลังไมค์ได้เนาะ ศรัทธาถ้าจะอู้จะจ๋า แล้วก็ถ้าอยากจะร่วมบุญในก๋านจ้วยเหลือผู้ประสบภัยน้ำท่วมในครั้งนี้ ก็เรียนเชิญเจริญพร แจ้งความประสงค์จำนงหมายมาได้ตี้อาตมาภาพเบอร์โทร 0808844173 เนาะ ในยามคับขัน ในยามเกิดภัยพิบัตินะ ศรัทธา คุณธรรมของเฮาจะต้องนำมาใจ๊ก๋านจ้วยเหลือผู้อื่นเนาะ สะท้อนผ่านจิตใจ๋ตี้ดี ตี้งดงาม และก๋านกระทำตี้เกื้อกูลต่อสังคมนะ โดยมีรากฐานสำคัญจากหลักธรรม และจิตสำนึกตี้ดีงามของแต่ละคน จึงจ้วยหื้อก๋านทำงานของเฮาเป๋นไปอย่างมีความสุขและก็ยั่งยืนนะ ความเมตตา ความกรุณาเป๋นสิ่งตี้จ๋ำเป๋นจะต้องมีเนาะ ในจิตใจ๋ของหมู่เฮากู้คน เจริญปอนแม่ เจ้า ไหว้สาเจ้า เนี่ย แม่ยังบ่ได้โอนสตางค์เลยนะ ป้า มันเป๋นหยังเจ้า ลูกแม่อยู่โฮงบาลนู่นไปตะคืน เออ เป๋นหยังน่ะ คนอ้วนๆ น่ะกะ เจ็บท้อง แล้วก็เข้าไปกลางคืนนะ แล้วก็ ได้ออกมาเตื้อ มันคงยังจะออกเตื้อ โห เดี๋ยวถ้าลูกแม่ออกมาเลย บ่ต้องฟั่ง บ่ต้องฟั่ง เดี๋ยวสำรองหื้อก่อนเจ้า เจ้า แม่ก็ ถ้าเขามีเงินในบัญชี แม่ก็หื้อเขาโอนเนี่ยค่ะ บ่ต้องเดือดร้อนหยังเน่อ ได้จดหื้อแล้ว ได้ฮอมหื้อแล้วก็ปอก่อนเนาะ เจ้า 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 สาธุเจ้าแม่ เจ้า ไหว้สาเจ้า สาธุค่ะ สำหรับอันรายก๋านตั้งธรรมหลวงนี่ขอไว้ประกาศวันอื่นเนาะ ศรัทธา วันนี้นี่เฉพาะเรื่องของน้ำท่วมนะ จ้วยเหลือน้ำท่วมเมืองน่านเน่อ บางพ่องก็ถ้าฟังจื้ออันตี้แม่ฮอมธรรมหลวงโลอาจ๋ารย์นี่นะ เอาไว้เป๋นตี้อันวันอื่นก่อนกั๋นแล้วกั๋นเนาะ ตั้งธรรมหลวงก็จะประกาศประชาสัมพันธ์หื้อได้ฮับทราบ ก็มีหลายคนหลายท่านตี้หื้อฮอมเป๋นเจ้าภาพเก๊าเจ้าภาพหลักมา หลายคนหลายท่านตวยกั๋น คนละ 1,500 ก็มี คนละ 100 ละ 10 ละ 20 ก็มี ต๋ามตี้ก๋ำลังของเฮาเนาะ บ่ต้องหักโหมเนาะ เอาก๋ำลังเฮามีเต้าใดก็จ้วยได้เต้าตี้เฮามีก๋ำลัง เอาละศรัทธา เวลาหมด หมดเวลาเนาะ ก็ขอนำรายก๋านจากลาศรัทธาอี่ป้ออี่แม่ตังหลายไปเพียงเต้าอี้ก่อนเนาะ ขอความสุข ความสัสดีตังหลายจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง